소리. 응. 근데 뭐야? 아, 근데 눌러서 그니까 말하기는 안 된다? 오빠 그걸로 하면은 내 목소리가 일단 너무 들리지, 커. 일단. 응. 오빠랑 절대 겹치게 말을 하면 안 돼. 그냥 해. 시작한다. 떠나요. 시작하면 초대 못하는 건 여기도 똑같네. 귀엽다 애니메이션. 오케이. 오케이 오케이. 여긴 그래도 손전등 뭐야 갑자기 냅다 굴러버리네. 카트 끌고 가는 거구나. 오빠 마이크 안 켜져 있는 거 알아? 나는 눌러서. 그 눌러서 말하는 거 뒤에 거 그거대 소리 벌써. 끊겨. 그래? 그냥 열린 마이크에? 와, 이 냉장고를. 아니 크게 말해. 600달러짜리 이거 뭐야? 반지인가? 어떻게 열었어? 아 그냥 땡겨? 잡고 그냥 바로 팔아도 되나? 한 번에 팔아야 되냐 이거? 가격이 낮아졌는데? 오빠 부딪혀서 그래. 부딪히거나 이거 떨구면 깨지거나 하면 가격 확 낮아지더라. 유저한테도 오. 600달러 올려놨다잉. 나는 오. 새로운 분들. 저기 실어서 해도 되고 바로 갖다 놔도 되는구나. 바로 갖다 놓을래 난. 가깝잖아. 왜? 5달러. 5달러. 5달러 됐어? 아, 이 안에는 약간 완충제 같은 거 있어서 탁 놔도 되나? 한번 해봐야지. 오. 아니, 탁 놔도 되네. 상 박스 안에는. 잠깐만. 휴후. 조심하세요. 저 열리는 거 지나가요. 개웃기네. 저 지나가요. 와, 이거 4,400달러짜리 기타라. 3,900달러. 4,400달러. 4,400. 4,400이 더 쩌는데요? 오빠 어디 있어? 조심. 그거 바로 갖다 놓죠. 거기 말고. 지금 얼마야, 이거? 7,100인데? 저희 600 놔동각 하면 바로 됐다. 이거 3,900이야. 오빠 마이크 안 켜져 있어. 오픈 마이크 하자. 이거 3,900이. 돈 여분 무슨 더 소리 뭐야? 뭐야. 일단 끌고 갈까? 응. 여분 꽤 많이 남네? 이대로 가도 되겠는데? 가격 밑에 저건 뭐지? 영다실. 이거 하루 한 번만에 다 해야 된다는 뜻인가? 그냥 올림. 올리면 되지. 안 올려놓고 돈 부족하. 아니 올리면은 와. 그거 되는 거야. 텍스 리턴. 이. 뭔데? 오. 떠나라는 거 아니야? 오케이, 이런 느낌. 오빠. 오픈 마이크. 오빠 오픈 마이크 하고 샵이다, 샵. 내가 오빠 소리를 줄여 놓을게. 상점이다, 상점. 그럼 되잖아, 맞지? 이거를 이걸 힘 업그레이드. 이속 업그레이드. 꺼내. 체력 업그레이드. 됐다. 에이. 난 감당하면 되지 뭐. 돈 공유야? 스테미나. 개인이야? 이거 뭐 사는 거야? 업그레이드입니다. 나 여기 에너지. 카트 이거 하나 더 살 수 있네. 개비쌈. 에너지 이거 사고 싶어. 어떻게 사? 에너지 크리스탈. 이거 스탄, 이거 섬광탄. 살래. 이건가 봐. 여기 카트에 담는 건가 봐. 살래요. 에너지.
이건 뭐야? 힐팩? 이렇게. 힐팩도 그냥 몇 개 담아놓아도 좋을 것 같은데. 그래? 아니 내 목소리에 오빠가 움직이니까 너무 웃겨서. 맞네. 내가 말하는 건데. 응. 입 뱉지 마. 그냥 작은 거 2개만 살까? 아까? 그래? 아직 그런 괴물 같은 것들 안 만나봐서 얼마나 피가 따는 건지도 모르는. 그러니까. 누른다. 내가. 오케이. 갖고 가면 되나? 뭐야, 알아서 싸주나? 어? 죽었다. 뭐야? 산 거야? 죽었다 왔어. 피가 1 남았어. 알아서 실어주겠지, 그러면? 되겠지. 출발. 뭐요? 위로 쳐다보고 이게 너무 귀여워. 여기 쌓여있네. 업그레이드 진짜 어떻게 쓰는 너무 거지? 귀여웠어. 어? 왜 뭐했어? 썼어? 사용했어. 아 오빠가 썼어. 어떻게 됐어? 10 올랐어 에너지가. 아니 그거 내가 쓰려고 산 건데 내 건데. 고마워. 근데 돈은 공유잖아. 뭐가 공유야. 돈이 공유잖아. 그게 내가 쓰려고 내가 산 건데. 공유 재산이다. 아니 내가 쓰려고 내가 산 거라니까. 어이가 없네. 헤드맨 매너. 출발. 개혁이 없어. 오 집이다 집. 저택이네. 나와 이번에 씨발. 탐색 좀 할까? 가다 죽어 이러면. 안 죽어. 무조건 생겨. 이제 나오는 거 아니야? 내일 카트 끌기 힘들다. 뭐 있다 뭐 이거 있다. 못 치우나? 여기 조심하세요. 여기 2,700달러. 오 스톱. 내가 갈게. 됐어. 와, 야. 뭐야 이거, 노움이다 여기 와봐. 노움 뭐야? 뭐지? 뭐? 잡았다. 여기 다, 뭐야. 잡아 하나씩 잡아. 근데 때리는 거 몰라. 아니야? 잡혀? 아 아픈데? 던져야 되겠다. 이거 던져. 죽여. 어떻게 던져? 그냥 내리치면 되던데? 아, 잡고 던져. 됐다. 이런 정도. 지역이 어디가? 몰라. 말소리도 나 없어. 옆방에. 아, 살아있구나. 와, 2,700달러. 보석. 이야. 그 옆에 여기 가봐, 한번. 여기? 거미줄인가? 이거 뭐지? 이게 1,500달러? 500달러. 나와. 누가 문 닫았냐? 너 어떤 새끼야? 안에 막혀 있음? 에헤이. 아이씨, 네가 안 나와서 그렇게 된 거 아이가? 변명을 해도. 변명이 아니라 씨발 네 잘못이 맞잖아. 오빠 어디 갔어? 우와! 뭐야? 괴물! 뭐야? 죽었어. 아 오빠가 에너지 먹어서 씨발. 아니다. 아니 네가 먹어서 내가 에너지가 부족한 거잖아. 아니 진짜 어이가 없네 진짜. 씨, 깜짝이야. 정신력도 있나, 이거? 너 그때 몰랐지? 재혁이가 문 바로 닫으려 했는데 열어진 거? 어이가 없다 진짜. 머리 왜 갖고 갔는데? 뭐야, 이것도. 시체 배수? 뭐야, 부활은 안 하네. 까비. 됐냐고. 되겠냐고. 귀엽냐?
이 생긴 게 이렇게 귀엽냐? 이거 죽으면은 지역이한테 안 들리나? 안 들리겠지. 너라도 챙겨 재혁아. 뭐 더 하려 그러고. 이건 뭘까? 시체 아닐까 그게? 아이고 병신. 근데 이건 2번 니트에 해도 되는 거 아니야? 0-인디? 아 그러네. 영다시인 거야? 저게 2번 제출해도 된다. 그런 말인가? 한번 해소해보자. 왜 달려가? 웃긴 해. 귀여워. 고! 헬스에 온다며. 영인데? 저거 안 했잖아. 아씨. 저거 안 눌렀잖아. 같은 돈이 안 돼서 안 되는 건가? 못 가는 건가? 그런가? 이거 끄고 키기 없나 손전등은? 몰라. 앉으면 자동으로 꺼지는데. 야, 절로 가다 튀어나온다. 뭐 문 열려고 하니까 다 열리기도 전에 갑자기 밀고 들어오고. 할 수 있어 재혁아. 할 수 있어 재혁아. 3,000원짜리 뭐 안 나오나? 응. 4,300. 이것만 가져가면 우리 부자가 될 수. 아! 이제 아니야. 다 깎여 다 아직 깎여. 아직 괜찮지 않나 그래도? 아직 괜찮을 거야. 또 아이고 이제 안 될 것 씨발. 같은데? 그냥 갖다 버리라. 오 됐다. 어디야? 오. 와 근데 기분이 나. 나 살아났어. 나도. 아 시체를 회수하면. 야야 나 살아났어. 뭐야? 저거. 익스트랙션 포인트. 뭐야 이거밖에 안 차? 얼마 차는데? 25. 아니 2개 다 써야겠다 내가. 이제 50 찼다. 포인트가 2개라는데? 저걸 들고 가요. 진짜. 근데 왜 이거 조금 남아 있냐 돈이? 돈이다. 내가 다시 넣은 거 옆에 하나 있거든. 아니 안 살아나. 야 이거 들고 간 거 맞냐 근데? 오빠 시체 회수를 안 해서 안 살아는 거 같은데. 태호가 머리 회수. 오케이 넣어. 가자. 포인트가 어디야? 몰라, 그걸 찾아야 돼. 응? 뭐야, 광대 인형. 아이고. 여기 광대 인형도 있다. 여기 광대 인형 있음. 저런 관계는 괜찮아. 뭐야? 안 괜찮아. 어그로 끄네. 너무 어두워. 돈은 더 모을 필요가 없는데. 어디야?
점수 금고 안에 서 오. 금고가 뭐야? 뭐야 이거? 금고 안에 500달러짜리가 게 없는데 레전드. 여기가 아닌가 본데? 이거 뭐냐? 푸드카트 내가 끌어? 이씨. 어디서? $600짜리 1,300달러짜리. 안 가본 데가 아까 그 거미줄 찾은데 응. 여기 더 가봐야 될 것 같은데? 그래? 가자. 앞에 너무. 와 노음이다. 내가 깰게. 도운다. 이거 깨라. 아, 아프다. 같이 깨야 돼. 됐어, 가자. 쉽 달았어, 너무 이렇되게. 이쪽이었나? 이쪽이다. 뭐야 이게? 앞에서 잡을 때랑 옆에서 잡을 때랑 이게 다르네 모드가? 그래? 여기라고? 저기 거미줄 찾은 복도. 이걸로 이렇게 가야 된다고? 걔 여기밖에 안 가본 데가 여기밖에 없는 것 같아. 모르는데? 지금 목지 이게 왕가이다. 최종인가? 아니, 있어. 그만. 야, 니게로. 에이, 씨발. 아 진짜. 아, 나 괜찮은지 알고 일어났는데. 에이, 나이 씨발. 아, 참나. 아이, 참나, 진짜. 저 씨발 내가 다 열심히 모아놓은 건데. 귀여워. 왜 이렇게 귀엽게 생겼어? 오빠 왜 이렇게 멍청하게 생겼냐고. 아무리 봐도 안드로이드다. 아, 그거? 어. 이거 언제 다 치우냐? 아이고 씨, 5달러 달러. 에헤이, 제대로 담질 못하노. 발견한 것 같은데 거기를 끌고 가면 안 되나? 아이고 씨발, 잡자마자 이거 나도 들어간다. 자기도 들어갔대. 개웃기. 아니 몇 달, 존나 웃기네. 아니 뭐야 이거? 너 왜 늦추고 있냐고. 저 원래 얼마짜리? 아니 얼마짜리인데 계속 돈이 계속 그렇게 막 있어. 아니 뭐야 이거? 나도 돌아간다가 존나 웃기네. 놔라 병신아. 아우 씨. 1원 됐다 1원. 아니구나 1,000원이구나. 야 그래도 많이 살렸다. 존나 비싼 거였네. 안 부딪혔으면은.
나도 돌아간다가 존나 웃겨. 괜찮아. 나도 아. 돌아간다. 또뭐안 나와. 아 가오나심 아니야? 아, 다시 건너가긴 싫은데. 뭐야 저거. 괜찮대. 괴롭히지 마세요. 가. 아 아, 다시 가면 돼? 들어까지? 하나가 모자라. 그렇지. 잔돈 챙기기. 따따따따 따란. 오빠 살아나겠네. 시체에 들어가 있잖아. 그래? 있었어? 근데 이제 끝난 거 아니야? 트럭까지 돌아가야 되는 거 아니야? 뭐야. 내가 돌아왔구나. 나 여기서 오네? 여기 머리를 넣어가서 여기로 돌아왔구나. 그렇구나. 키리민도 갔어. 알지? 뭘 말을 안 해. 아 맞다 나 몰라서 말하기 나. 에리민 소리에 그거 낼까봐. 다시 트럭으로 돌아가면 될 듯. 뭐야 저주가 된 영도 있었네. 이제 먹을 필요 없을까? 뭐야 깜짝이야. 놈이었다 놈. 오빠 너무 한 대라도 맞으면 죽을 텐데. 아우. 나 피가 1이야 지금. 가자. 너무 또네. 아우씨 뭐야 왜 이렇게 많이 잡고 부딪혀도 되는구나. 온다. 파편으로 데미지 있네. 뒤에 뭐야 또 죽었어? 나 살아있어. 아니요. 지혁아 너 아까 뒤에 그 괴물 있었어. 아니 근데 너 안 쫓아가고 갑자기 소리 지르더니 사라지더라. 아이고. 오씨. 이게 되네. 하나씩 들어 하나씩. 하나씩 들어 하나씩. 절로 간다. 절로 가 얘들아. 하나씩 안 들어가죠. 머리가 꼈나? 머리 왜 이렇게 커? 머리 왜 깨지냐? 아니 뭐 여기로 있어. 순간 이동한 거야. 아니 여기 있으면 어떡하냐고. 탈출구가 저기 있는데. 저땐 거지고. 플레이어 관전밖에 안 돼? 여기도? 정말 이동하는 놈이었네.
밑에 들어가면 사는 것 같은데 니 왜 죽었음? 아 나중에 보여줄게. 아니, 그게 타이밍이 안 나타나는 거야. 그래서 내가 살았나 했거든. 아이고. 뭐 이렇게 많이 나오는데 뭐가 이렇게 많이 나와. 쉬지 않고 나오네. 앞에선 제가 계속 길막하고 있고. 쟤 무한 스폰 하던데. 아니 적당히 나와야지. 좀 어렵네. 이걸 눌러줄 사람이 필요한데. 뒤에 길막고 뭐하지? 와. 아, 여기 쓰레기통에 온 거야? 이게 뭐야? 아 저기가 나한테 뭐야 어떻게 했어? 나도 저 안 돼. 쓰레기. 어떻게 했어? 한 명만 남는 데스매치다. 이거 어떻게 눌러? 어떻게 눌러? 우와. 뭐야? 아! 와. 지금이야 에리마. 와. 지금이야 재혁아. 이거 어떻게 눌러? 어떻게 누르는 거야? 그냥 들고 휘두르면 되는 거 아니야? 아니 점점 줄어드는구나. 네 왕관 먹으면 안 돼? 예. 유저들의 왕 축하합니다. 와, 진짜. 나 아직 파악도 못하고 있는데 바로 후려 맞았다 재혁이한테. 너무해. 아 근데 진짜 인게임 마이크 쓰고 싶은데 어때? 괜찮은데 근데? 괜찮은데? 보고